หนาว คราวลมเดือนห้า หนาวเหน็บอุราปวดฮ้อน หนาวหมอกหนาวเหมย ลมเจยสะต๊อน หนาวนักหน่วงค่อนก๋างไพ หนาวเหน็บเนื้อ บ่เต้าหนาวใจ๋ หนาวนอกหมอกไพร ยังปอห่มผ้า หนาวในอก เถิงปกห่อผ้า เป๋นฝืนหลวงยาววาบ่ฮ้อน อันนี้เป๋นนิราศพระธาตุอินทร์แขวนของมาลา คำฉันท์ เจริญสุขศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 15 เดือนธันวาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ ขึ้น 1 ค่ำ วันนี้เป๋นวันเดือน 4 ออกขึ้น 1 ค่ำ ก็เข้าหน้าหนาวเต๋มตี้ญาติโยมเน่อ หน้าหนาวนั้นถือว่าเป๋นอากาศดี อากาศสดชื่นแจ่มใส แต่เฮาก็ต้องระมัดระวังเรื่องของความเหน็บความหนาว ก็ต้องหาเสื้อผ้ากั๋นเหน็บกั๋นหนาว ผ้าอุ่น ผ้าห่ม ผ้าตุ้ม ถุงน่องถุงมือ ป้องกั๋น เปื้อบ่หื้อมันเหน็บมันหนาวจ๋นเกินไป แต่ในปัจจุบันนี่ญาติโยมนะ บ้านเฮาเมืองเฮา โอ้ ผ้านุ่งครัวใบหยัง โอ้ นักหนาปาป้าน แล้วก็ทางก๋านบ้านเมืองก็มาแจกผ้าตุ้มผ้าห่ม หื้อแก่ป้อแม่ปี้น้องอย่างบ่ขาดสายทุกปี๋ ถ้าได้รับผลกระทบจากความเหน็บหนาว แต่ว่าเฮาก็ย้อนไปในสมัยเฮาเป๋นเด็กขาอ่อนน้อยตะก่อน โอ้ ป้อแม่เฮานี่ลำบาก ตี้ลำบากก็เพราะความตุ๊กข์ความยาก ก๋านดำเนินชีวิต เซาะว่าหากิ๋นเลี้ยงลูกเลี้ยงเต้า ลูกเต้าก็มีอยู่หลายผู้หลายคน ผ้านุ่งครัวใบก็หวิดก็จวาดก็ขาด จักหน้าบ่เถิงหลัง แต่ด้วยความเมตต๋าของป้อแม่ผู้เป๋นบุพการีของเฮา เปิ้นก็ยอมทุกสิ่งทุกอย่าง ยอมเหน็บยอมหนาว ยอมอดยอมอยาก เปื้อบ่หื้อเกิดความลำบากแก่ลูกเต้าบุตรธิดา ยกตั๋วอย่างง่ายๆ ความหนาวนี่ แต่ก่อนนี่หนาวแต๊ๆ หนาวจริงๆ โดยเฉพาะอย่างยิ่ง ตางบ้านเมืองฝางเฮาเนี่ย เป๋นเมืองหุบเขา เมืองฝางนี่หนาวตี้สุด แต่ก่อนเขาจะอู้ล้อเลียนกั๋นว่า เฮาไปแอ่วเมืองฝางบ่ ไปเยียะหยัง อุ้มคนเฒ่าตากแดดว่ะ อุ้มคนเฒ่าตากแดดนะ ญาติโยม แล้วเฮาไปตางใต้ พดไปตางใหม่ละปูน เขาก็จะเข้ามาใก้แต่งมาดมเสื้อผ้าเฮา โอ้ อะหยังสาบควันไฟตึ้ง เอ๊ะ แสดงว่าเฮาหิงไฟตลอดเวลา เนี่ย ญาติโยมนะ แต่ก่อนนี่มันแต๊จริงอย่างอั้นน่ะ แต่ในปัจจุบันนี่บ่เหมือนละ ความเหน็บความหนาวมันก็จะทั่วไป แต่เมืองฝางนี่จะหนาวกว่าเมืองอื่น แต่โดยเฉพาะอย่างยิ่ง พื้นที่สูงก็คือบนดอยอ่างขาง ดอยผ้าห่มปก นี่หนาวตลอดปี๋ อู้เถิงดอยอ่างขางก็เป๋นโครงก๋านหลวงเน่อ โครงก๋านพระราชดำริ ของพระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชเนาะ ก็เป๋นตี้ทดลองปลูกพืชเมืองหนาว ญาติโยม แต่ก่อนนี่แอปเปิ้ล ลูกท้อ สาลี่ เปิ้นก็นำไปปลูกทดลองตี้บนดอยอ่างขาง นี่เฮาก็เปิ้นปลูกพวกไอ้ดอกไม้สวยจดงดงาม แล้วก็มีโครงก๋านหลวง และโครงก๋านหลวงดอยคำ อันนี้ก็ทำผลิตผลจากผลหมากรากไม้ เอามาขึ้นมาขายหื้อแก่ปี้น้องประชาชน ได้อุดหนุนโครงก๋านหลวง นี่โครงก๋านทดลองปลูกพืชเมืองหนาว และแหมตี้นึ่ง ตี้ดอยสูงสุดของจังหวัดเจียงใหม่เฮาก็ดอยผ้าห่มปก ดอยผ้าห่มปก อยู่ในเขตของอำเภอฝางและแม่อายติดต่อกั๋น ก็เป๋นแหล่งท่องเที่ยวสำหรับผู้คนไปเผชิญกับความหนาว แต่ต้องระมัดระวัง เฮาก็ต้องมีเต็นท์มีหยังไป บางทีก็ตางป่าไม้เปิ้นก็หื้อพักเป๋นจุดเป๋นตี้ และบ่หื้อไปทำลายป่า บ่หื้อไปเผาป่า บ่หื้อไปเด็ดดอกไม้ทำลายพืชผลเนี่ยญาติโยม และเอาหยังไปกิ๋น เอาหยังไปทำอาหารนี่ เปิ้นก็จะกำจัดกำเขี่ย ว่าจะไปหื้อมันสกปรก เก็บแล้วก็เก็บใส่ถุง แพ็คใส่ถุงดำถุงอะหยังมา เอาใส่รถเฮาละญาติโยมนะ เอาใส่รถเฮามา แล้วก็เอามาทิ้ง เอามาใส่ตี้โรงขยะตี้บ้านเฮา บางคนนี่มันเอา เรียกว่าใจ๋ง่าย โอย ตางเมืองเฮาว่าโอยนะ กิ๋นขว้างโบ๊ะขว้างบะเน่อ ได้ไปเข้าใจ๋ว่ามีคนเก็บว่าญาติโยมนะ มีคนเก็บ เฮาจ้วยกั๋นอนุรักษ์รักษา อย่างตี้ตางในเทศบาลก็ต๋าม ตี้ย่านเจริญก็ต๋าม กิ๋นหยังจะไปขว้างเหีย ในวัดในวาก็ต๋าม อย่าไปกึ๊ดว่าเปิ้นเป๊บเปิ้นเพี้ยว หื้อกึ๊ดเถิงตั๋วเฮาก่อนนะ ญาติโยมนะ กึ๊ดเถิงตั๋วเฮา หื้อมีถังขยะติดตั๋ว โดยเฉพาะอย่างยิ่งก็ถุงบั้ม ถุงพลาสติกเอาติดตั๋วไป ติดตั๋วไป กิ๋นหยังก็เอาเม้มๆ ใส่ ในรถในรางก็เหมือนกั๋น ญาติโยมขึ้นรถตู้เนี่ยจะต้องมีถุงใผถุงมัน อย่าไปกึ๊ดว่า เออ เจ้าของรถเปิ้นจะเพี้ยวกวาดคนเดียว จะไปกึ๊ดอย่างนั้น สร้างแฮบิต สร้างนิสัยหื้อเกิดขึ้นว่าจะไปเยียะหยังมักง่าย สะลุ่ยสะล่ายมักง่าย ญาติโยม อันนี้เป๋นนิสัยผู้ตี้ได้ฝึกฝนอบรมปฏิบัติดีมาแล้วนะ ญาติโยมนะ และก็ก๋านไปพัก อาจจะมีเต็นท์ของส่วนตั๋ว บางคนบางต้านเอาไฟตะเกียงเนี่ย ตะเกียงอะ ไฟไปต๋ามในเต็นท์ ญาติโยม ช่องอากาศในเต็นท์บ่มี บางคนก็ เออ หมายความว่าลมควันไปในตั๋ว ลวดต๋ายไปอั้นก็มีนะ อันนี้ต้องระมัดระวังเรื่องก๋านพักพาอาศัยตี้ไหนก็ต๋าม นี่ญาติโยม ตะกี้ได้ฟังข่าวว่า เออ เมืองไทย เจียงใหม่เฮาเนี่ยปลอดโรคเน่อ ญาติโยมเน่อ ปลอดโรค เปิ้นป้องกั๋นทุกวิถีตาง คนตี้ได้ติดตี้ไหนมา เปิ้นก็เยียวยารักษาหมดละ จะไปกั๋วจ๋นเกินไป ปลอดโรค แต่เฮาก็บ่ได้ตั้งอยู่ในความประมาท ประมาทพลาดพลั้ง หลบๆ หลีกๆ พ่อง ญาติโยมจะไปเผชิญ อู้ปากแจ๊ะวันค่ำ อู้ใก้เปิ้น หื้อใจ๋เน็ตใจ๋ตะข่าย ปิดปากปิดจมูกไว้พ่อง บางทีเฮาก็หลบๆ หลีกๆ แต่วานี้หลวงพ่อก็หลบหลีก วันอาทิตย์ก็ขึ้นไปนอนตี้บนพระเจ้าหลวงเมืองฝางเฮา บนปู๊นอากาศเย็นสบาย บ่มีผู้คนพลุกพล่าน แล้วถามว่าหลวงป้อไปกิ๋นอะหยัง ก็ตุ๊เจ้า ตี้หั้นมีอยู่สองสามต๋น หลวงป้ออ้วน หลวงป้อตี๋ เปิ้นก็ไปบิณฑบาตมาฝากมาเลี้ยง แล้วก็ตะวันนี่ก็ เมื่อวัน เมื่อเจ๊าก็ต้มอันเนี้ย ญาติโยมเน่อ แก๋งมาม่า ญาติโยมเกยแก๋งมาม่าก่อ แก๋งมาม่านี่ก็หมายความว่า เฮามีผักกาดขาวเนาะ มีผักกาดขาว ถ้าบ่มีกำปิก็บ่ใจ๊เยียะ ใจ๊ไอ้นี่ก่ะ ใจ๊น้ำป๋งน้ำป๋าใส่เข้าไป แล้วมีผักกาดขาวต้ม มีหมูเหียหน้อย แล้วก็เสร็จแล้วก็ใส่ไข่ ญาติโยมตอกไข่สักสองแก่น เสร็จแล้วก็เตมาม่าเน่อ เอามาม่าแหลว แหลว แหลว ฟ่องฉีกเตี้ย แหลว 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 ก็เอามีดยับมาตัด เทมาม่าลง ใส่น้ำปอดี หื้อมันมีรสชาติ แล้วก็เพิ่มรสชาติก็ซองน่ะ ซองตี้ในมาม่าน่ะนะ ซองน้อยๆ แต๊บๆ น่ะ เตเข้าใส่ เออ แก๋งมาม่าก็ได้เน่อ ตี้มันมีรสชาติเกิดขึ้น กิ๋นต๋อนน่ะ ญาติโยมจะไปกิ๋นนัก บ่ดีเปิ้นบ่หื้อกิ๋นนักนะ กิ๋นนักนี่อายุจะสั้นว่ะ หื้อกิ๋นแต่ปอดี กิ๋นแต่น้อยๆ กิ๋นแต่ปอดี กิ๋นน้อยๆ โดยเฉพาะอย่างยิ่ง โรคเบาหวาน น้ำต๋าลนัก ความดันสูงนี่นะ ญาติโยมนะ เถิงเว้นจากข้าวเหนียว ข้าวมัน ข้าวเหนียว ผลหมากรากไม้ตี้มีรสหวาน ญาติโยม ก็เถิงเว้น บัดนี้เนี่ยต้องกิ๋นแบบปอดีปอดี เปื้อจะรักษาสุขภาพร่างกาย สังเกตว่าวันไหนถ้าเฮาไปงาน ไปฮับกิ๋นฮับตานก็ดี ไปงานเปิ้นเลี้ยงอาหารอย่างดีนะ เป๋นบุกเป๋นมันอาหาร ฉันเข้าไปอิ่ม ไปบ่ปอก็ฉันอันนี้แหม เกี่ยวกับข้าวเหนียวเนี่ย โอ้ พูกมา มาวัดน้ำต๋าลขึ้นไป 100 ป๋าย 200 ว่าญาติโยมนะ อันนี้เปิ้นว่ากิ๋นแต่ปอดี ผลหมากรากไม้ก็เลือกสรร โดยเฉพาะอย่างยิ่งสิ่งตี้จะมาขับถ่ายร่างกายได้ดีคือบ่าก้วยเต้ดเน่อ มะละกอสุก บ่าก้วยเต้ดเนี่ย ไปกาดไปลีก็ซื้อมาไว้ ญาติโยม ซื้อมาไว้ ซื้อมาจะไปหื้อมันสุกอย่างเดียวกั๋น มันบ่สุกเตื้อพ่อง มันเหิมพ่อง เอามันสุกพ่อง ก็เอามาแจ๋งฮะ บ่เต็มไปใส่ตู้เย็นเตื้อ เฮาก็โบ๊ะตี้มันสุกก่อน เอาแก่นๆ มันออก แก่นมันยังหว่านได้อยู่ มันสืบลูกสืบพันธุ์ได้ก็เอาไปหว่าน เนี่ย กล้วยเต้ด กล้วยน้ำว้า กล้วยไต้ นี่ญาติโยม เป๋นผลหมากรากไม้กิ๋นขับถ่ายได้ง่าย เพราะฉะนั้นกิ๋นไปต๋ามยุคต๋ามสมัยต๋ามธรรมชาติ จะไปเดือดร้อนแก่คนอื่น วันไหนบ่มีกิ๋นก็อดเอา ญาติโยม อดเอา อดอย่างเสือนี่ดีนะ อดอย่างเสือ พระพุทธเจ้าสอนหื้อมีความอดทน อดทน อดกลั้น อดออม วันไหนบ่มีกิ๋นก็บ่เดือดร้อนคนอื่นอะ ญาติโยม มีหยังก็กิ๋นไป เพื่ออัตภาพชีวิตของเฮาหื้ออยู่ได้ จะไปเอี่ยงตังกิ๋นปู๊ จะไปเข้าอาหารร้านอาหารตี้นั่นตี้นี่ นัดแนะกั๋นไปกิ๋น ฟะฟะเฟยเฟยนี่บ่ได้ละญาติโยม บัดนี้นี่สมัยนี้สมัยอดออมเน่อ อดออมเอาสตุ้งสตางค์เก็บหอมรอมริบ โอ้ ได้ยินข่าวเป๋นตี้เวทนาว่า ประเทศเฮายังตุ๊กข์ยังยากยังลำบาก โดยเฉพาะอย่างยิ่งเมื่อโรคโควิด 19 เข้ามานี่ญาติโยม รายได้บ่ปอรายจ่าย ไปกู้หนี้ยืมสินเปิ้น เป๋นดอกเบี้ยรายวันอะ ญาติโยมเน่อ พอกู้มาแล้วก็เอามาขึ้นมาขาย ดอกบ่ตันส่งเปิ้น เจ๊ปากแดงว่า ปะโต้ กับอะหยังฮู้เปิ้นบุบเน่อ ไล่บุบไล่ตี๋ ใจ๊คนมากระทำชำเรา บุบหี บุบตี๋ จิกหัว ตี๋นย่ำอะ ปะโต้ ญาติโยม อันนี้มันเฮาดูแล้วเป๋นภาพตี้ โอ้ มนุษย์คนเฮานี่เบียดเบียนกั๋น เบียดเบียนกั๋น หาข้อความสุข สงบเกิดขึ้นในบ้านในเมืองเฮาบ่ได้ เนี่ย เปิ้นมีสตางค์เปิ้นก็เอามาออกแจกจ่ายหื้อกู้ กู้ กู้ เฮาก็มีหน้าตี้กู้ กู้แล้วส่งดอกส่งต้นบ่ตัน เปิ้นก็มีชายฉกรรจ์ ชายฉกรรจ์เลี้ยงไว้อะ เป๋นคนบ่ดีนะ ชายฉกรรจ์สับลายโคโลคาลา เป๋นนักเลงใหญ่เน่อญาติโยมเน่อ หมู่นี้เป๋นนักเลงใหญ่ ทำอำนาจบาตรใหญ่ มาขู่ มากั๋นโชค มาทำร้าย เปื้อจะเอาเงินทุนเงินกู้น่ะ มัน ดอกเบี้ยมันโหดน่ะ ดอกเบี้ยรายวันเนี่ย ร้อยละ 20 อะ ญาติโยม ดอกเบี้ยรายวันนี่นะ เสร็จแล้วเนี่ยยังบ่เต้าบ่ตัน เปิ้นมานัดแนะว่า มันต้องหามาได้เน่อ ถ้าบ่ได้นี่ก็ โอ้ เจ็บตั๋วละ บางคนหอบลูกหอบหลานหนี หนีไป หนีเงินกู้นอกระบบ ญาติโยมอะ หนีเงินกู้นอกระบบ โอ้ บางคนมีหน้ามีต๋าในชุมชนในสังคม บ่าเดี่ยวนี้หายไปไหน หายหนี้ว่ะ หนี้หมวกกั๋นน็อก หมวกกั๋นน็อกมาทวง หนี้นอกระบบ ขาดป้อ ขาดแม่ ขาดลูก ขาดเต้า ขาดญาติปี้น้อง สังคมเกยอยู่กั๋นก็บ่มีความสุข ก็หนีแยกแตกห่างกั๋นไป นี่ญาติโยม เพราะอะหยัง ก็เพราะว่ามันได้รับผลกระทบ แล้วปายบ่ปอได้ยินข่าวว่า โอ้ สตางค์จะไปซื้อนมหื้อลูกกิ๋นก็บ่มี ตี้จริงนมแห้งนมผงเนี่ย 100 กว่าบาท บ่มี ญาติโยม จ๋ำเป๋นเอาน้ำบาดาลมาต้ม แล้วน้ำตาลเข้าใส่ ส่งหื้อลูกได้ดื่มกิ๋น เป๋นตี้น่าสมเพชเวทนาเน่อญาติโยมเน่อ เพราะฉะนั้นเฮามีสตุ้งสตางค์จะไปสวกเกิน จะไปสวกเกิน จ่ายขว้างโบ๊ะขว้างบะ นะ จ่ายขว้างโบ๊ะขว้างบะ ญาติโยมเก็บหอมรอมริบเอาไว้ มันจะเป๋นปัจจัยสร้างความสุขหื้อเฮาในบั้นปลายชีวิตนะ ญาติโยมต้านสาธุชนตังหลาย อันนี้ฝากไว้ หื้อเฮาได้กึ๊ดพิจารณา เพราะฉะนั้นหลวงพ่อก็มีโครงก๋าน โครงก๋านหลายตี้ตี้จะเปิดตลาดนัดชุมชน ร่วมกับทางก๋านบ้านเมือง มีต้านนายอำเภอเป๋นต้นเป๋นประธาน ตี้ประสบสำเร็จมาแล้ว เป๋นตลาดแรกก็คือตลาดหมู่บ้านรักษาศีลห้า วัดแม่มาวขี้เหล็ก วัดแม่มาวขี้เหล็ก วัดคงคานิมิตร ตลาดต่อไปนี่ก็ต้นปี๋นะ บ่าเดี่ยวนี้ป๋ายปี๋มันบ่ตันละ จะเลือกตั้งพ่อง จะทำหยังพ่องบ่ตัน ต้นปี๋นี้จะเปิดหลายตี้ อย่างเช่นชุมชนสวนป่าอนุสาวรีย์พระเจ้าฝาง อันนี้เป๋นชุมชนพระนางสามผิว รอหื้อมันสิ้นปี๋นี้ก่อนเนาะ เฮาก็ตระเตรียมกั๋นเต๋มตี้ จากนี้ก็จะไปปะตลาดชุมชนหมู่บ้านรักษาศีลห้าปู๊น ตี้หน้าวัด หน้าวัดคลองศิลา คลองศิลาสันทรายคลองน้อย อันนี้ก็จะเป๋นตลาดวันติ๊ด ได้อู้จ๋ากับป้อหลวงบ้าน แม่หลวงบ้านไว้แล้ว จากนั้นก็จะไปปู๊นตลาดชุมชนหมู่บ้านรักษาศีลห้า วัดสันต้นดู วัดสันต้นดู ตำบลสันทราย เส้นทางออกทะลุไปตี้บ่อน้ำมันฝาง ไปหันตี้ของเปิ้นเหมาะสม เป๋นลานวัด ลานกีฬา และลานตลาดชุมชนนะญาติโยม จากนั้นก็จะไปดูหลายตี้ทุกตำบล คือจ้วยเหลือป้อแม่ปี้น้องศรัทธาประชาชน หื้อได้ขึ้นได้ขายผักไม้ไส้เคือ อยู่ต๋ามบ้านต๋ามจอง ผักแคบผักปังผักหยังเก็บมา ญาติโยมนะ ได้ขึ้นได้ขายหมด อาตมาจั่งไปแอ่วตลาด ไปต๋อนเย็นต๋อนค่ำ อันใดตี้เปิ้นบ่ได้ขายมันเหลือ ก็ไปซื้อมา เปิ้นก็ขายถูกๆ ญาติโยม ขายตวยตานตวย ปี้น้องดาละอ่างปะลองหันหลวงพ่อไปนี่ โอ้ เอาผักใส่ถุง เอาผักใส่ซ้า ถวาย ถวาย ตาน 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 เนี่ย เฮาว่ามันจะปู๊ดตื่นนะ บ่เป๋นหยังเจ้า บ่เป๋นหยังเจ้าว่ะ เฮาก็เอามาเลี้ยงเนี่ย เลี้ยงพระ เลี้ยงเณร เลี้ยงญาติโยม ตี้อยู่ในวัดในวา ตี้เปิ้นมีจิตอาสา มาเฝ้าวัด มาเก็บ มากวาด มาทำความสะอาด อันนี้ญาติโยมจ้วยกั๋นเน่อ ญาติโยมจ้วยกั๋นสนับสนุน หรือตุ๊เจ้าพระสงฆ์องค์ใด เจ้าคณะพระสังฆาธิการได้ฟังเสียงนี้ ปอตี้จะลงเข้าไปจ้วยเหลือประชาชน บ่ใจ้ว่ารอฮับกิ๋นฮับตาน ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครคุกคี สละเลือดทุกอย่างเป็นชาติทะเล ทะเลประเทศชาติไทยทวีมีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ หันธะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธา เทวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ตี้ต้านผู้ฟังตังหลายเปิดวิทยุฮับฟัง ต้านตังหลายผู้ฮับฟังสถานีวิทยุพระพุทธศาสนา และสถานีวิทยุต่างๆ ตี้เปิ้นได้เปิดฮับเอารายก๋านนี้ เปิดหื้อป้อแม่ปี้น้องตังหลายได้ฟัง ตลอดเถิงเสียงต๋ามสาย หมู่บ้านต่างๆ วัดต่างๆ ตี้กระจายไปทั่วบ้านทั่วเมือง มาแถมแล้ว มาเถิงหูเถิงใจ๋ปี้น้องตังหลาย เปื้อฮับฟังกำสอนในตางพระพุทธศาสนา เพราะเป๋นศาสนาของผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ประวัติศาสตร์ตั้งแต่ศักราช 1 มาเถิง 2554 บ่เกยมีประวัติศาสตร์ตี้เกี่ยวกับรบราฆ่าฟันเรื่องของศาสนา เพราะพระพุทธเจ้าเปิ้นเกลียดในก๋านรบราฆ่าฟันกั๋น เปิ้นบอกว่าถ้าฮบก็ฮบด้วยกิเลสอันนอนเนื่องอยู่ในสันดานของตั๋วเอง บ่ตันบ้าน บ่ตันเมือง บ่โอบอ้อมอารี บ่แบ่งพรรค บ่แบ่งพวก บ่เผยแพร่พระศาสนา มีแต่เผยแพร่พระธรรมกำสอน หื้อแต่ละคนอาบน้ำฟังธรรมปฏิบัติธรรม เปื้อหื้อแต่ละคนเป๋นคนดี บ่หื้อใจ๊อาวุธยุทธภัณฑ์ ประหัตประหารชีวิตซึ่งกั๋นและกั๋น มีแต่ศาสนาอื่นตี้รบราฆ่าฟันเกี่ยวกับพระพุทธ พระศาสนา เอาจีวิตคนหื้อต๋าย แต่พระพุทธศาสนานี้บ่ทำอย่างนั้น คือว่าหื้อรบด้วยกิเลสของตั๋วเอง ตั๋วเองยังบ่ดี หื้อฆ่ากิเลสตั๋วเก่า มีความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ความอาฆาตพยาบาท ความหันแก่ตั๋ว หันแก่ได้ บ่เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น หื้อรบกิเลสหมู่นี้ออก รบราฆ่าฟันกิเลสออกไป บ่หื้อมันเหลือ อาทิเช่น พระสัมมาสัมพุทธเจ้า ได้รบพญามารรบกับพระพุทธเจ้า พระพุทธเจ้าบ่เอาอาวุธอันใดมาเข่นฆ่า มีแต่นึกเถิงคุณงามความดีในอดีตตี้บำเพ็งมาแต่ละจาติ เหมือนกับแม่พระธรณีฮูดน้ำขม มาร พญามาร เสนามาร ธิดามาร คือความชั่วต่างๆ ได้แตกกระจัดกระจาย พระสัมมาสัมพุทธเจ้าทำเป๋นตั๋วอย่างหื้อหมู่เฮาตังหลาย ตี้เฮาจั้งกึ๊ดนัก เครียด บ่ม่วน บ่สบายใจ๋ เพราะเฮาบ่ได้นึกเถิงบุญ นึกเถิงปารมีตี้เฮาได้สร้างมา เมตต๋าภาวนา จ๋ำศีลกิ๋นตาน ความต้องก๋านอันใดเป๋นผลสำเร็จของเฮาตี้ได้ทำมา เฮาบ่ได้นึกเถิง นึกเถิงตี้จะได้อย่างเดียว จะเอาอย่างเดียว หื้อเหมือนใจ๋อย่างเดียว ซึ่งธรรมชาติบอกแล้วว่ามันเป๋นไปบ่ได้ จะเอาบ่าม่วงส้มมาเป๋นบ่าม่วงหวาน เอาลำไยธรรมดามาเป๋นลำไยกะโหลก เอาเป็ดมาเป๋นไก่ เอาไก่มาเป๋นเป็ด ซึ่งมันฝืนธรรมชาติ อุปมาฉันใด คนเฮาถ้าฝืนธรรมชาติ ก็ต้องตุ๊กอกตุ๊กใจ๋ ต้องเคียดต้องแค้น จะไปไหว้วอนเตวบุตรเตวดา พระอินทร์พระพรหมพญายมราช ต๋นใดต๋นนึ่งมาเนรมิตหื้อมันเป๋นไปบ่ได้ หื้อมันเป๋นไปธรรมชาติ พระพุทธเจ้าเปิ้นบ่ได้ประกาศว่าพระองค์ทรงสร้างสิ่งต่างๆ ในโลกนี้ งัวควายจ๊างม้ามันเกิดต๋ามธรรมชาติ คนก็เกิดต๋ามธรรมชาติ บ่ได้เนรมิต พระองค์ทรงบอกว่า ป้อเฮา แม่เฮา เป๋นผู้สร้างเฮา แต่ดวงจิตดวงใจ๋เต้านั้นตี้เป๋นของเฮา เกิดมาภาวะจาติใดไปอยู่ตี้ใด ก็ย่อมเป๋นของเฮาตลอดเวลา อย่างอื่นนั้นเป๋นของธรรมชาติสร้างมาหมด เฮาบังคับบ่ได้ อันใดตี้สร้างจะต้องสร้างหื้อมันดีๆ อันบ่ดีบ่ดัก บ่ต้องสร้างขึ้นมา มันวุ่นวายกับบ้านกับเมืองเสียบ่ดาย หมู่นี้เป๋นต้น พระพุทธเจ้าบ่ได้สร้างคน แต่บ่ได้สร้างโลก แต่พระพุทธเจ้าว่าธรรมชาติมันสร้างขึ้นมาเอง ของตี้สร้างมาแล้วต้องสร้างดีๆ หื้อใจ๊ได้ หื้อมีสาระประโยชน์ ของบ่ดี ใจ๊บ่ได้ บ่ได้สร้างขึ้นมา ธรรมชาติมันสร้างกั๋นเอง บ่มีเตวบุตรเตวดาได้สร้าง เจื้อพระสัมมาสัมพุทธเจ้าแล้ว เฮาจะได้อยู่เย็นเป๋นสุข มีความสุขบานหวั่นใจ๋ ส่วนมากตี้มันบ่มีความสุขบานหวั่นใจ๋ก็เพราะเหตุว่า เฮาบ่ได้นำเอาพระธรรมกำสอนมาปฏิบัติกั๋น ฟังนึ่งเก่า เถิงเวลาใจ๊บ่ได้เอามาใจ๊ โขดหื้อกั๋น เกียดหื้อกั๋น โลภอำกับกั๋น นับถือพระพุทธศาสนาแต๊บ่ได้ใจ๊ อาฆาตแค้นฟ้องกั๋นไปฟ้องกั๋นมา จ๋นหาความสุขบานหวั่นใจ๋บ่ได้ ป้อออกแม่ออก พระพุทธเจ้าได้สอนหื้อคนมีความอ่อนน้อมเคารพยำเกรง เฮาจะสังเกตว่าในฮั้วในวัง บ่ว่าพระบรมวงศานุวงศ์องค์ใด ได้ใจ๊ธรรมะกำสอนในตางพุทธศาสนา แต่ละองค์มีกิริยามารยาทเรียบร้อย บ่กระดกกระดาก บ่กระดกกระดาก มีอ่อนน้อม อู้จ๋าหวานเหมือนกั๋นหมด เพราะฉะนั้นวันนี้ตุ๊ลุงจะได้นำเอาธรรมตี้ว่า ลักษณะของคนตี้เจียมต๋น คือหมายความว่าบ่หื้อโป้นคนอื่น หื้อเต้าใดเต้ากั๋น เพราะศาสนานี้ได้ทำลายลัทธิต่างๆ ในประเทศอินเดีย ตี้ถือเป๋นพรรคเป๋นพวก แบ่งเป๋นจั๊นเป๋นวรรณะต่างๆ หื้อมีความเสมอกั๋น เพราะความอ่อนน้อมเจียมต๋น เคารพยำเกรงซึ่งกั๋นและกั๋น ได้นำเอามาเสนอหื้อต้านผู้ฟังแล้ว มีอยู่ 11 ข้อ นึ่ง ใจ๋อ่อนน้อม สอง มีความเจียมต๋น สาม บ่ถือตั๋ว สี่ บ่หยิ่งยโส ห้า ทำต๋นเหมือนกับผ้าเช็ดเท้า หก ทำต๋นเหมือนกับโคเขาขาด เจ็ด ทำต๋นดุจงู เปิ้นรีดออกเขี้ยว เอาเขี้ยวเอาพิษออกหมดแล้ว แปด อ่อนโยน เก้า นุ่มนวล ได้อธิบายไปแล้วเก้าข้อ ยังเหลือแถมสองข้อ ข้อ 10 กับข้อ 11 วันนี้จะได้ต่อหื้อปี้น้องตังหลายฟัง โดยข้อ 10 กล่าวไว้ว่า กล่าวถ้อยคำสบายหู ข้อ 11 ไม่ดื้อกระด้าง จะได้อธิบายสองข้อนี้แถมเน่อ ตั้งอกตั้งใจ๋ฟังเน่อ กล่าวถ้อยคำสบายหู คือหมายความว่า พูดจาอะไรออกไป ไม่ว่าคนคนนั้นจะเป็นใครก็ตาม ให้ทำถ้อยคำที่สบายหู จะไปแสดงกิริยามารยาท ตุ๊ลุงเกยได้ไปวัดสายต๋าตี้ร้านขายแว่นต๋า เข้าไปกำเดียวอู้จัดดี อู้ไปอู้มาตุ๊ลุงว่าขอลดพ่องเน่อ เพราะมีแม่ออกคนนึ่งได้เป๋นเจ้าศรัทธา บอกว่าถ้าท่านจะทำแว่นต๋าให้ไปร้านนี้นะ ตุ๊ลุงอู้ไปอู้มาแล้ว ตุ๊ลุงก็บอกว่า เออ มีโยมคนเนี้ยเอาบัตรนี้มา บอกหื้อมาตี้ร้านนี้ เปื้อจะวัดสายต๋าแล้วลดราคาลง เปื้อคนตี้เอาบัตรนี้หื้อกับเจ้าของร้าน เป๋นเจ้า เป๋นเปื้อนกั๋น มีอะหยังจ้วยเหลือกั๋นได้ บ่ากองเอาบัตรนั้นหื้อผ่อ ความจริงเจ้าของบัตรเป๋นเปื้อนกับผัว บ่ใจ้เป๋นเปื้อนกับเมีย บ่ากองเมียหันบัตรของตุ๊ลุงตี้จะลดราคา เปลี่ยนสีหน้าสีต๋าทันที ว่าจะได้ก๋ำไรน้อยจากตุ๊เจ้าตั๋วนี้ ฮ้องผัวมันมา เฮีย เฮีย มาดูบัตรนี้สิ แล้วไปสนใจ๋กับลูกค้าคนอื่นเหีย บ่สนใจ๋ตุ๊ลุงสักกำ โอ้ ตุ๊ลุงก็มาหันนิสัยคนนี้ เป๋นว่าจะเอาเงินอย่างเดียว พอหันลดราคา หันราคาต่ำลง ก็เลยบ่สนใจ๋ เออ ตุ๊ลุงเยียะจาใด ลูกศิษย์ต้องก๋านหื้อมาร้านนี้ คันเฮาจะออกร้านเหีย เฮาก็ละอาใจ๋ พอแฟนเปิ้นมา ผัวเปิ้นมา อู้ไปอู้มาก็เลยตกลงทำ อย่างเสียบ่ได้ ตั้งแต่วันนั้นเป๋นต้นมา ตุ๊ลุงก็เลยบ่ไปรบกวนเปิ้นตะฮอดบ่าเดี่ยว ลูกศิษย์เปิ้นบอกว่า จะไปกี่ครั้งกี่หนก็ได้เน่อ เอาบัตรของหนูนี่ไป ตุ๊ลุงก็เลยบ่ไปแถมซ้ำตะฮอดบ่าเดี่ยว เพราะว่าไปรบกวนเปิ้น ทำหื้อเปิ้นบ่ขาดทุนนี่เต๊อะ ได้ก๋ำไรน้อย นิสัยจะเนี้ย ตุ๊ลุงว่าจะบ่มีเปื้อนบ่มีฝูง จะบ่มีใผคบหาสมาคมด้วย กล่าวกำอันใดหื้อสบายหู นักปราชญ์บัณฑิตเปิ้นเปรียบว่า หูคนอันนี้เหมือนกับจะเข้ จระเข้ จระเข้ตี้อยู่ตึงวันตึงวันนี่อยู่กับน้ำ น้ำมันเย็น ออกมาหิงแดด กำเดียวก็ลุยไล่ลงน้ำ เพราะมันบ่ชอบฮ้อน หูของคนเฮานี่ก็อย่างเดียวกั๋น บ่ชอบฮ้อน เพราะฉะนั้นเปิ้นจึงบอกหื้อว่า คนคนนั้นจะเป๋นใผก็ต๋าม กล่าวกำอันใดไปหื้อไพเราะหื้อม่วนหู หื้อคนได้สบายหู เมื่อกำดีเข้าหูแล้ว จิตใจ๋ก็ดีตวย หมู่นี้เป๋นต้น อย่าไปหื้อระคายหูคนอื่น ผัวอู้กับเมียก็อู้ม่วนๆ จะไปอู้สัตย์ จะไปอู้ขว้าง เมียอู้กับผัวก็เช่นเดียวกั๋น หื้อเข้าหู พยายามปรับปรุงได้ ปรับปรุงได้ ถ้าปรับปรุงบ่ได้ เข้าหูไปแล้วมันเคียด มันแค้น กำอันใดดีว่า กำอันใดบ่ดีว่า หื้อพยายามสร้างสรรค์เลือกเหียก่อน บางกำนี่ฟังแล้วมันบ่สบายหู บ่ว่าคนนั้นจะเป๋นตุ๊เจ้าหลวงก็ดี เป๋นตุ๊เจ้าน้อยก็ดี เป๋นขะโยม เป๋นเณรน้อย อุปัฏฐาก ครูบาอาจ๋ารย์ พยายามกล่าวกำอู้ตี้มีนุ่มนวล ฟังแล้วมันถูกใจ๋ บ่หื้อผิดหู ผิดหูไปแล้ว คนเฮามันหัวใจ๋ห้อยตี้เดียวกั๋น ฟังแล้วหื้อมันสบายหู เป๋นครูบาอาจ๋ารย์ อู้หื้อลูกศิษย์ลูกหา กำอู้นี่มีปะเลอะปะเต๋อ เฮาจะอู้เจื้อใดก็ได้ บ่ว่าศรัทธา บ่ว่าตุ๊เจ้า บ่ว่าผัวว่าเมีย ลูกเต้ากับป้อกับแม่ ตุ๊ลุงไปได้ยินคนเฒ่ามาส่อหื้อตุ๊ลุง